비가 와서 잠깐 나갔다 들어왔어 영웅 밖에 비가 와서 잠깐 나갔다 들어왔어 영웅 들어가고 싶어서 자꾸 지금 응? 몸만 쳐다보고 있지 그래서 들어가려고 레오탱이 나는 꼬르타도를 만들어 먹을 것이다 탐내지 마라 이 맛있는 커피를 아무 변화 없는 삶 매일 매일 똑같은 삶 평온합니다 그치 레오야 탁시고 문이나 열어주세요 전 들어와서 쉬고 싶어요 전 밖에 놀다 들어가라